กระแสน้องธิดาลาวยังฮ้อนแฮงและก็ดังเป็นระยะระยะ จนเฮ็ดให้เอฟซีแฟนคลับหลายคนเข้ามาติดตาม ครั้งนี้ได้รับความโชคดีจากแม่ฮักคนหนึ่ง ส่งของมาให้ทั้งปรารถนา ไอซ์ และพิเศษคือน้องธิดาลาว จะเป็นเครื่องของชนิดใด ให้ทุกคนไปฟังพร้อมๆ กันในคลิปนี้ ทักทายสบายดีเอฟซีแฟนคลับทุกๆ ท่านที่เคารพและนับถือ มาพบมาพ้อกับเจบ่าวลาวคนเก่าคนเดิม คลิปนี้ก็บ่หนีไปไสแหละ ข้อยจะเกาะติดเป็นปิงดูดข่าวกระแสของน้องธิดาลาวตลอดไป ท่านผู้ชม มื้อวานนี้เป็นเรื่องราวที่น่ายินดีที่สุดเนาะ ที่น้องธิดาลาวได้ฮับของจากแม่ฮักท่านหนึ่งที่ส่งมาให้ ซึ่งของชิ้นนี้เจบ่าวลาวมองว่าน่าจะเป็นของที่สวมใส่ เป็นชุดเสื้อผ้าสวมใส่เพื่อเคารพนับถือและไว้อาลัยพระพันปีหลวง เพราะว่าเบิ่งแล้วคล้ายๆ คือกับสีหมากค้อ เบิ่งไปเบิ่งมาก็เป็นสีดำ เพราะว่ากระแสฮ้อนแฮง มีบางคนตำหนิติเตือนไปยังพ่อภูศรีวิไล ตำหนิติเตือนไปยังน้องธิดาลาว บอกว่าที่ผ่านมาบ่เห็นน้องใส่ชุดดำ ที่ผ่านมาบ่เห็นน้องเอาโบว์ดำไปติดใส่ เพื่อเป็นการเคารพและไว้อาลัยให้แก่แม่ของแผ่นดิน ว่าซั่นเด้ จนเกิดการ พ่อภูก็ออกมาโต้ ออกมาแก้ข่าวต่างๆ นานา ช่วงระยะหลังนี้ จนเฮ็ดให้เอฟซีแฟนคลับที่เขาเจ้าฮักเขาเจ้าหอมสามสาวศรีวิไลจากใจจริง อันนี้ข้อยคิดเองนะ อาจจะบ่เป็นแบบนั้นก็ได้ อันนี้ตามข้อยวิเคราะห์นะ เขาก็เลยว่าตัดสินใจเฮ็ดและก็ตัดสั่งชุดนี้มาให้พร้อมกับกระต่า กระต่าตามที่ข้อยเบิ่งแล้วคล้ายๆ คือไม้ไผ่ไม้หวาย แบบเป็นกระต่าพื้นบ้านของอีสานของลาวๆ ของพวกเฮานี่แหละท่านผู้ชมเนาะ แล้วก็เขียนใส่ เห็นบ่ล่ะ งามๆ ทุกคน สามกระต่าเลย แล้วมีชุดสามชุดแม่นบ่ เนี่ย มีของน้องไอซ์ ธิดาลาว ปรารถนา เห็นบ่ เอามาเรียงกันไว้ สองเอื้อยอยู่ทั้งสองฟากฝั่ง น้องอยู่ตรงกลาง และก็อยู่ในอันน่ะ แต่ละกระต่าก็มีของอยู่ในหั้น แต่ว่าพิเศษของน้องธิดาลาวได้ทั้งกระต่า ได้ทั้งชุด ซึ่งเป็นชุดสีนี้ เดี๋ยวสิให้เบิ่งเด้อทุกคนเนาะ แป๊บเดียว แป๊บเดียว คือเห็นแล้วใส่ เห็นพ่อภูศรีวิไลเอามาถ่ายลง นี่ นี่ ชุดอันนี้เจบ่าวลาวมองว่าเป็นชุดไว้ทุกข์ เพราะว่าคนลาวและคนไทยกับเวลาที่มีผู้ใดจากไป มีคนเสียชีวิต บ่ว่าจะเป็นครอบครัว บ่ว่าจะเป็นผู้หลักผู้ใหญ่ เฮาก็จะพากันแต่งชุดนี้ ถ้าบ่ใส่ดำก็ใส่ขาว เพราะฉะนั้นแล้ว โอ้ แม่ฮักท่านนี้ใจใหญ่อีหลีเว้ย เอามาให้น้องธิดาลาวยังบ่พอ มาให้เอื้อยไอซ์ ให้เอื้อยปรารถนาว่าซั่น แล้วก็พ่อภูศรีวิไลก็มาเขียนว่า ขอบคุณชุดสวยจากแม่รัตนาครับ ว่าซั่นเด้ เดี๋ยวจะไปเบิ่งของน้องธิดาลาวเขียนว่าจั่งใดทุกคน เพราะว่าน้องธิดาลาวบ่ได้ใส่ชุดนี่ออกมาลง ถ่ายแต่ตอนได้ฮับเครื่อง แล้วอันโตใส่ชุดนี่ก็เป็นพ่อภูศรีวิไลเป็นผู้ถ่ายให้ลูกตอนใส่ชุดแล้วก็เอามาลง น้องธิดาลาวก็บอกว่า ขอบคุณแม่รัตนาพร พ่อพิมายที่ส่งของมาให้นะคะ ว่าซั่นเด้ โอ้โห นี่เห็นบ่ มีชื่อมีเสียง คิดดีทำดี บ่ทรยศต่อผืนแผ่นดินของประเทศไทยที่ให้โอกาสโตไปยืน มีชื่อมีเสียง มีหม่องทำมาหากิน อยากได้อีหยัง พี่น้องชาวไทยก็เอามาให้ พอแต่เอ่ยปาก ถ้ามันเป็นขนาดนี้แล้ว โอ้โห จับดินมาโปรยใส่หัวเอาไว้โลดว่า ชาตินี้อย่าสู่ลืมดินแดนสนามแห่งนี้ ดินแดนของพระองค์ท่าน ย่อมือยกท่วมหัวเอาไว้ และจงเฮ็ดทุกสิ่งทุกอย่างให้มันเกิดขึ้นเป็นผลประโยชน์ของส่วนรวมอยู่ผืนแผ่นดินไทย แล้วก็อย่าลืมฝั่งลาวก็แล้วกันเด้อ ข้ามไปข้ามมา จงปฏิบัติให้ผืนแผ่นดินนี้ส่ำกับผืนแผ่นดินบ้านเกิดของตนเองก็แล้วกันเนาะ สำหรับน้องธิดาลาว สำหรับเจบ่าวลาวก็คิดว่าเรื่องราวเหล่านี้น้องธิดาลาวน่าจะเฮ็ดได้ พ่อภูศรีวิไลก็น่าจะสอนลูกเต้าเอาไว้อย่างดีแล้วล่ะ มาบัดนี้ ฟังคำคิดคำเห็นนำกัน เอฟซีแฟนคลับคิดแนวใดแด่นี่เนาะ โอ้ อันนี้พี่น้องชาวลาวมาก่อนหมู่เลย ถืกใจแฮงละเนาะ ลิงน้อยเอ้ย ว่าซั่น คนนี้ก็เป็นพี่น้องชาวไทยบอกว่า งามแท้จ้า คนต่อมาบอกว่า thank you ว่าซั่นเด้ ขอบใจ ว่าซั่นเด้ ปาด ว่าซั่น คืองามแท้ งามแท้ลูก ว่าซั่น อำนาจเจริญ แม่นิจา แม่นบ่ล่ะ ยินดีด้วยครับ ว่าซั่น งามแท้ สะออนเด้เนาะ ว่าซั่น กระเป๋างามคัก สามสาว ยินดีด้วยจ้า ว่าซั่น อันนี้มันเพจของน้องธิดาลาวเองเด้ FC แฟนคลับน้องก็หลายอยู่เด้อ งามอีก งามอีหลีค่ะ ว่าซั่น เดี๋ยวผู้นี้ เบิดแล้วบ่นี่ มาเบิ่งผู้ติดตามของเพจน้องธิดาลาวกันว่าจะหลายขนาดใด ทุกคน 5,000 บ่แม่นเด้ 50,000 แล้วบ่นี่ ปาโท ผู้ติดตาม 54,000 ปา คือหลายแท้ 54,800 ปา ทุกคน คือมาปังแท้ธิดาลาว เบิ่งดู อันน่ะเฮ็ด อันลาวเปิดจักเดือนหนึ่งวะ ธิดาลาวนี่นะ เริ่มเปิดเพจ ปาโถ เฮ้ย ขนาดหมู่ของเจบ่าวลาวกะยังมาเป็นผู้ติดตามของน้องธิดาลาวแหม อยู่หัวพันติดชายแดนเวียดนาม ท่านผู้ชม ปะโถ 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 คักเว้ยเฮ้ย กระแสน้องธิดาลาวฮ้อนแฮงอีหลี จนเฮ็ดให้เนาะ ท่านผู้ชม FC แฟนคลับ บ่ว่าจะเป็นฝั่งลาว บ่ว่าจะเป็นฝั่งไทย ก็พากันหลั่งไหลเข้ามาเป็นผู้ติดตามน้องธิดาลาวบ่หยุดบ่เซา ข้อยเชื่อว่านะ ด้วยความร่วมแรงร่วมใจกันระหว่างคนสองประเทศ มันจะต้องผลักดันและซัพพอร์ตให้น้องธิดาลาว บืนขึ้นไปอยู่จุดที่สูงสุดกว่านี้แน่นอน 100 เปอร์เซ็นต์ เอา สำหรับคลิปนี้ก็น่าจะฝากฝัง FC แฟนคลับของน้อง บ่ว่าจะอยู่ใกล้อยู่ไกล บ่ว่าจะอยู่ทั้งสหรัฐอเมริกา ฝรั่งเศส แคนาดา ช่วงนี้บ่เห็น FC ทั้งแคนาดาเข้ามาคอมเมนต์หาเจบ่าวลาวแด่เนาะ เบลเยียม เยอรมัน เหล่านี้เป็นต้นเนาะ คลิปนี้ก็น่าจะฝากฝังเอาไว้ส่ำนี้ อีกคลิปหนึ่ง ผู้ใดฮักอยากสนับสนุนน้องธิดาลาวกะ คันบ่มีเงินบ่มีคำก็สามารถกดไลค์กดแชร์ช่องของเจบ่าวลาวเอาไปได้ เพื่อเป็นกระบอกเสียงอันหนึ่งให้กับน้องธิดาลาว ไผมีคำตำหนิติชม คำคิดคำเห็น ก็สามารถส่งข่าวมาหาเจบ่าวลาวโดยตรงได้ บ่ว่าจะเป็นการตำหนิติชม การเฮ็ดเวียก การเฮ็ดข่าว ก็สามารถเฮ็ดได้ หรือจะส่งกำลังใจผ่านช่องเจบ่าวลาวไปให้น้องธิดาลาว ก็ด้วยความยินดี คอมเมนต์กันมาหลายๆ พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ สบายดี